어우, 너무 탔어. 야, 이제 이거 공강 때문에 고기를 줄이려고 했는데, 이거 땡기니까 또 이거 안 먹을 수도 없고. 자, 이거는 돼지갈비입니다. 통 돼지갈비예요. 어느 분이 선물을 주셨어요. 잘 익었나? 탄 거만 좀 긁어내고 먹으면 될 것 같아요. 겉에는 익었는데 속은 아직 조금 덜 익혀야 될 것 같은데요. 더 익혀야 될 것 같아. 아, 이거 고기 줄여야 되는데 이거 짠 거하고 땡기니 안 먹을 수도 없고 진짜 이거. 아유.
아유. 아, 배불러. 아, 배부르다. 어우, 진짜. 배불러. 텐트 안에도 좋다. 가만있어. 나무를 좀 해야지, 참. 지난번에 잘라놓은 나무인데 아직 덜 말랐나 봐요. 잘 도끼질이 안 되네요. 여기 촌집 안에서 나무를 다 해결할 수 있습니다. 촌집 안에도 나무 땔감이 많아요. 가지치기만 해도 땔감을 준비를 좀 어느 정도 할 수 있습니다. 원래 나무를 한 차를 좀 살려고 했는데 일단은 이 촌집 안에 있는 나무로도 충분할 것 같아요. 그래서 이 안에 있는 나무를 어느 정도 처분하고 나중에 사도 충분할 것 같아요.
잔가지도 이렇게 모아놨습니다. 어휴, 양이 왔어? 엄마 고양이하고 아빠 고양이에요. 새끼 고양이는 제가 아끼는 고양이인데 얼마 전에 죽었어요. 밥을 이렇게 줬더니 얘네들이 와서 먹습니다. 그래, 먹어. 먹어. 자, 그럼 녹인 물을 좀 끓여가지고 커피를 먹고 이제 어느 정도 마무리를 해야 되겠네요.